야 경치 좋네요 꽃들이 만만합니다 부처소는 비가 와야지 날쩍 필텐데 부처소는 이름 오는 들꽃이네요 들꽃 산마늘 산마늘입니다 국화 이것보고 뭐라 하더라 한마리가 홀홀 날아다니는 파리지 폴이지 너 뭐니? 파리냐 폴이냐 나도 모르겠다 이름으로 이것은 잔대꽃입니다 잔대꽃 좋네요 꽃들도 만만하고 산초가 다 이거하고 조금만 더 있으면 산초를 산마늘 산마늘 산초가 이거 가네요 산초 아주 좋습니다 이제 흰색 산마늘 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 산마늘